โอ้ย ฟ้าวฟั่งฮ้ายขาด เฮ็ดได้กินผู้เดียวค่ะหลวงพ่อ เอ้า จั่งใดจั่งนึ่งข้าวทาน บ่ได้นึ่งค่ะ ข้าวเย็นค่ะ ว้าย หลวงพ่อ สิว่าหยัง ตะข้าวเนี่ยกินนี่ติ บ่ได้ซิมจักเม็ด โอ้ จะฟ้าวเด้อค่ะ จั่งขออนุญาตซิมได้กินก่อนค่ะ เอาแม่มึงบาดนี่ ซิม ถ้า แล้วมันบ่แซ่บ หลวงพ่อสิติว่าฉันเฮ็ดแนวกินบ่แซ่บนั่นดอก เอ้า จะฟ้าวเด้อค่ะ บ่ซิมหลายดอก ซิมสองถ้วยนี่ดอกค่ะ เฮ้ย สองถ้วยมันบ่แม่นซิมแล้วนั่นน่ะ อิ่มเลยแล้ว อิ่มแล้วนั่นน่ะ แม่มัน นั่นแล้วกินเค็มอีหลี ว้าย น้ำปลาอยู่ไสละบาดนี่ เอ้า เข้มจั่งใดไปถามหาน้ำปลาอยู่เนี่ย สิทุบขวดมันถิ่มนี่แล้ว โอ้ เอาใจหน่อยๆ จะได้เข้มบ่นี่แม่ โอ้ย จะฟ้าวเด้อค่ะ ถ้วยนี้เข้ม จะฟ้าว ฉันซิมถ้วยใหม่ก่อน เอ้า เป็นหยังจั่งบ่กินมาซะบ้านซะก่อนอยู่เนี่ย เอากะยังว่ามากินมาทานเนาะ โอ้ ถ้าซะก่อนเป็นหยังเจ้าของบ่ได้เฮ็ดนั่นน่ะ กินเบิดซะเนาะ กินเบิดซะเนาะ ชิมหน้าเด้ง เอา มีแนวแพ้อยู่ตัวนั้น ค่ะ เอาชิมหน้าเด้งไปได้ล่ะ อ้าว ซุมสามตลับร้อยไหมคะ โอ้ ราคาพอฟัง ใช้สามขั้นตอนนะคะ โอ้ การใส่ อุ้ย เดี๋ยวๆ ให้ถามนะ ขั้นตอนแรกเป็นไงล่ะ ขั้นตอนแรกก็ขาวใสดังไข่ปอกค่ะ เนียนค่ะ เป็นแต่ใส่ของมัน เอ๊ะ ขั้นตอนที่สองล่ะ แดงลอกเหมือนปอกส้มค่ะ เป็นเหิบออกค่ะ อุ้ย เป็นตาย้าน ขั้นตอนที่สามล่ะ จั่งมึงเห็นเลยอีผี พ่อแม่เอาหยังก่อนข่อยสั่งมาคือตัวน้อย เว้าฮอดของทางในข่อยว่าส่ำแมงหมี่ เชิญเว้าไปโลดเด้อพี่น้องนี่บ่เสียใจ เพราะว่าของทางในน้องใหญ่ปานฟ้า โอ้ บักใดซาวนมกู บักใดจำนมกู บักใดกำนมกู มันรั่วแท้ สูเป็นลูกผู้ชายบ่ แม่นครับ บักใดกำนม ผมครับ มาเอาไป 2,000 ละ บัวผ้า แม่นหยัง นับตั้งแต่มื้อนี้เป็นต้น ต้นไป เป็นต้นไปกูกับมึงขาดจากความเป็นพี่เป็นน้องเป็นน้องเป็นเจ้ากัน ไผเป็นไผตายบ่ต้องเจ้ากัน ไผทุกข์ไผมีบ่ต้องเบิ่งกัน มึงสิรวยล้นฟ้า มหาสารคามกูบ่อ่อนซ้อนมึง แม่นมึงสิเจ็บสิเป็นสิไข้สิป่วยซักอยู่บึบๆ อยู่เหมารถห้าคัน ไปแก่หมู่ตู่มาเบิ่งมึง หมู่ตู่กะจะบ่มา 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 ข้าน้อยขอนมัสการ เจริญพรแม่ออก เป็นจั่งใดมาจั่งใด โอ้ย สิมาถามว่าสิบวชเลยบ่ คือสิบวชเลยแหละแม่ออกเอ้ย ตัดทุกสิ่งทุกอย่างแล้ว คันว่าสิบวชเลย ข้าน้อยก็ว่าอยากขายรถอยู่เฮือนหั่น ปะไว้ก็บ่มีคนขี่ เออ คันว่าอยากขายก็ขายโลด บ่เป็นหยัง ควายเถิกสองโตกับนาก็สิขายละหั่น แล้วแต่แม่ออก เอาที่สบายใจโลด ข้าน้อยถามความซื่อ สิบวชเลยอีหลีบ่นี่ แม่น อาตมาสิบวชเลย เออ คันว่าสิบวชเลย อันเฮือนเฮาหั่นข้าน้อยก็สิขายเด้อ ห้วย คันขายแล้วแม่ออกสิไปอยู่ไสบัดนี้ ก็สิไปอยู่นำผัวใหม่หั่นแหล้ว แนวอยากบ่อยากครูบาก็สิบ่สิกแล้วเด้ เฮ็ดจั่งใด ก็เลยว่าสิเอาผัวใหม่ซะ ห้วย แม่ออกคือว่าจั่งซั้น นั่งถ่าอยู่นี่ก่อนเด้อคราวหนึ่ง อาตมาสิไปหาย่าปู่ก่อน เอ้า แล้วสิไปหาย่าปู่เฮ็ดหยังล่ะ อาตมาสิสิก นั่งถ่าอยู่นี่แหละคราวเดียว ให้ย่าปู่เพิ่นสิกให้ก่อน เอ้า อดได้ผัวใหม่เลยกู ค่ะ จริงเหรอคะ อ้าว คุณยังสวยสู้ดิฉันไม่ได้นะคะ ถามพี่น้องประชาชนดู นี่หล่อนอายุเท่าไหร่ ฉัน 60 ถ้าหล่อนมาอายุ 60 เท่าฉันน่ะ โอ้โห เหนียงนี่ยาน เหี่ยว ดูไม่ได้ น้องก็เป็นหญิงธรรม